오늘 힘을 다하여 하나님을 사랑하라라는 제목으로 하나님 말씀을 증거하겠습니다. 力を尽くして神様を愛せよという題をもって御言葉を伝えていきたいと思います。 우리가 힘을 다해서 하나님을 사랑하라고 이렇게 말씀하고 있는데 만약에 우리가 힘이 없다면 어떻게 될까요? 皆さん、神様を力を尽くして神様を愛さなければいけないと言われたその力がない場合はどうしたらいいんでしょうか。 다시 말해서 힘을 다해서 사랑하라는 말은요, 하나님께서 우리에게 어떠한 재능을 주시든지 무엇인가를 주심으로 그것 가지고 우리가 하나님을 사랑해야 될 줄로 믿습니다. その力というのはただパワー、力だけではなくて神様がくださった恵み、それを用いて神様を高くしなさいという意味であると思います。 내가 어떠한 능력이 있어서 빨리 달릴 수 있다 라든지 もし私が早く走ることができるかとか 아니면 내가 돈이 많이 있다라든지 私はお金持ちだとか 내가 지식이 많이 있다라든지 私は知識が豊富だとか 자, 그러한 것도 그렇고요. 내게 있는 모든 것으로 하나님께 모든 것을 다하여서 하나님께 찬양하고 주님을 사랑하라는 그런 의미가 되겠습니다. そのようなすべての与えられている私たちに与えられている力、すべて与えられたものすべてを用いて神様を愛しなさいということであります。 그러기 위해서는 우리가 뭔가를 가지고 있어야 돼요. そのためにですね、神様から私たちが何をいただいているかを知る必要があります。 가지고 있지 아니하면 하나님을 사랑할 수 없습니다. 私が何を持っているか、神様から何を与えていただいたのかを知らなくて神様に仕えられないからです。 그런데 인간의 모습은 완벽한 사람이 없습니다. でも私たち人間は 100% 完全なものはいません。 그렇다면 어떻게 우리가 힘을 얻을 수가 있습니까? 私たちはどのように力を得ることができるんでしょうか。 하나님, 내가 없는 것을 가지고 어떻게 하나님을 사랑할 수가 있습니까? 神様、私には力がないのにどうやって神様を愛しなさいとおっしゃるんですかと。 그렇다면 내게 힘을 주시옵소라고 기도를 한다든지 そうであればですね、私たちにその神様からの力をくださいと神様にその力さえ求めるべきでしょう。 하나님께서 어떻게 힘을 주실지 우리가 한번 생각해 봐야 되겠습니다. その力を神様がどのようにくださるかについて見たいと思います。 자, 사랑하겠다고 내가 결심을 하는데 그렇다면 내가 어떻게 하면 힘을 얻을 수 있나 한번 생각해 봅시다. 神様愛します、力を尽くして愛します、その力はどのように得ることができるかを見たいんです。 성경에서는요, 그 힘이 어디에 있냐면 하나님을 바라보는 데 있다고 말씀하고 있습니다. 神様の力、神様からいただく力は私たちが主を喜ぶことにあると書いてあります。 요즘 일본에 감상회를 해서 아직은 영화관에서 상영이 안 되는데 바울이라는 영화가 상영되기 시작합니다. 今ですね、パウロについてのパウロの生涯についての映画がですね、試写会が始まっています。 보지 않았는데요. 인물 포스터만 봤는데 바울은 대머리였었나 봐요. 이렇게 대머리 이렇게 훌륭하신 분이 이렇게 주인공 나오셨더라고요. 私たちは試写会を見れなかったんですけれども、そのポスターだけ見たんですけれども、ちょっと頭のですね、髪の毛の数が少ないようにお見受けいたしました。 그 포스터의 주제에 이렇게 써요. 내가 약함으로 하나님을 자랑함이로다 이렇게 써 있어요. 私は弱い時にこそ神様の力を誇りますというようなサブタイトルがついているように見ました。 재능이라고 하면요, 바울은 대단한 사람이었거든요. もしですね、才能という面で言えばですね、パウロは非常にそのようなものを持っていた人でありました。 학식이 굉장히 많은 사람이었어요. 博識であり、 그런데 그가 말하기를 내가 연약함으로 하나님을 자랑한다고 얘기하고 있습니다. そのようなですね、学識の高い人が私が弱い時に神様を誇ります。神様の力は私の弱い時に強いんですと言ったんです。 그래서 우리가 하나님으로부터 힘을 얻을 수 있는 것은요, 내가 하나님 앞에 내가 연약하다 고백할 때 힘을 얻을 수 있을 줄 というのはですね、 믿습니다. 私がこれを持っているから、あれができるからという時に私たちが強いのではなく、私は弱いんですと認める時に神様が力をくださるということです。 내 힘으로 하는 게 아니라 내가 하나님께 연약하다고 주님 도와달라고 그랬더니요, 내게 없는 힘이 생겨나는 겁니다. 自分が弱いということが分かればですね、自分の力でやっていることではないことが分かりますから、神様が力をくださったと分かりやすいということです。 어떤 사람은요, 어떤 한국의 할머니 권사님이신데요, 학교에 다닌 적이 없어요. 韓国のですね、あるですね、韓国の教会の監視さんがですね、学校に通われたことがない方でありましたが、 그래서 한글을 읽을 줄 몰라요. ですからハングル文字を読めなかったそうです。 그런데 참 신기한 게요, 성경은 읽을 수 있어요. 他の文字は読めないんですけども、不思議なことに聖書だけは読めるというです 이상하죠. ね。本当に不 다른 思議です 책을 읽는데 못 읽으세요. 他のですね、本は読めないそうです。 하나님이 은혜를 주시니까요, 무학한 사람도 하나님께 지혜를 주시면 그렇게 된다는 거예요. 神様がですね、力をくださると神様のために必要な力はくださるということです。
또 김종수라는 권사님은요, 암센터 소장인데 서울대 수석으로 졸업했어요. 金 종수? さんというですね、監視さんですか、女性ですね。 아니, 단세 단세도 권사님이 있어요. 男性のですね、方がですね、がんセンターの所長さんでいらっしゃったんですけれども、 그런데 그분이 간증하기는요, 자기는 책을 이렇게 보면 이게 사진처럼 머리에 딱 남는데요. その方がですね、証しをしてくださったんですけれども、その方は文字を見るとそれが写真のようにですね、イメージとして画像として一般と頭に脳裏に焼き付くそうで 그래서 す。 시험을 보면요, 책이 머릿속에 다 있으니까는 다 100점 맞는 거예요. ですから試験を受けるとですね、それがもう画像でインプットされてますから、思い出すときに画像がパッと現れて、それが100点を取れる秘訣だということで 이분은 す。 어렸을 때부터 어머님 따라서 새벽 예배 계속 다니셨던 분이세요. その方はですね、幼い時からお母さんに連れられて蒼天礼拝に毎朝来ていらっしゃったそうです。 하나님이 은혜를 주시니까 힘이 생기는 줄로 믿습니다. 神様がそのような恵みをくださった方にはその力もくださいます。 지력도 마찬가지고 지식도 知識 마찬가지고요. も同じであります。 어떤 물리적인 힘도 마찬가지입니다. まあ本当に物理的な力もそうです。 성경에 보니까 그런 힘들이 많이 나오잖아요. 聖書にそのような人物がたくさん出ますね。 아랍 군대랑 이스라엘과 전쟁할 때도 그런 일들이 アラブ 있었고요. アラブとイスラエルが戦争する時もそうでしたし、 전쟁을 하려면요, 말을 준비하고 칼과 창을 준비해야 됩니다. 普通戦争と言いますと馬を騎馬隊を準備し、そして兵士を準備しなくてはなりませんが、 근데 하나님께서 너희들은 그러지 말고 성가대를 세워라 이렇게 얘기하는 거예요. 神様はですね、ヨシャパテオに言いましたね。あなたは聖歌隊を作って、その聖歌隊を兵士の一番前に先頭に置きなさいと言いました。 말이 안 되는 얘기 아닙니까? 말이 笑い 안 話じゃないですか。 말도 안 되는 얘기예요. 그런데 그렇게 하니까 하나님께서 적군을 갖다가 자기들끼리 서로 찌르면서 다 죽게 만들었어요. イスラエル軍がですね、そのように兵士の前に聖歌隊を置いて神様を賛美させたところ、敵軍が自分たち同士で同士討ちをして戦う前に勝利してしまいました。 능력은 하나님께 있는 줄로 믿습니다. 力は神様にあると信じます。 그래서 우리가 하나님을 바라볼 때 성경은 힘이 생긴다고 얘기하고 있어요. ですから私たちの力はどこにあるかというと、主を喜ぶことがあなた方の力ですとね、一緒に書いてあります。 하나님을 바라보면 자기 속에 없던 힘이 생겨나요. それは自分の力ではなく神様がくださる力であります。 세상에 있는 것을 많이 걱정 근심을 가지고 이거 어떻게 해결할까 생각하게 됩니다. 私たちはですね、小さな頭で自分の問題をどうやって解決するかと考えるんです。 그런데 내 힘으로 하려고 하면 할수록요, 깊은 수렁에 빠지는 것 で 같아요. も自分の力でやればやろうとするほど泥沼に入っていくと思います。 그러다가 정신적인 충격으로 정신적으로 다운이 되기도 하고요. そしてですね、精神的におかしくなってしまうんです。 그래서 머리가 온 몸을 지배한다 그러잖아요. 그러다 보니까 몸이 마비가 되기도 하고. そのようにですね、頭で考えることが体を支配していきますから、体も具合が悪くなります。 갑자기 쓰러지기도 하고요. 突然倒れたりします。 그런데 하나님을 바라보겠다고 교회 나와서 기도하니까요, 치료됐다고 간증하시는 분들 여러분들 가운데 있잖아요. でも皆さんの中にもいらっしゃると思いますけれども、神様にその問題をお預けして神様に祈ったところ、体もすべて問題もすべて解決したという方がたくさんいらっしゃると思います。 믿는 사람은 어디에 힘이 생깁니까? ですから神を信じる者の力はどこにあるかと言いますと、 여호와를 바라보는데 힘이 생기는 줄로 믿습니다. 主を喜ぶことにあります。 그래서 여러분 하나님을 바라보시기 바랍니다. 皆さんですから主を見上げましょう。 내가 가진 게 없어요. 私が持っているものがないとしま 그래도 す。 하나님 바라볼 때는 담대하게 바라보는 거예요. でも神様を喜ぶときに私たちの力が与えられるんです。 하나님을 의지하면요, 강해져요. そして神様に頼るときに私たちの力ではない力で強くなります。 여기 종이가 있습니다. ここに紙が州法がありますけれども、 종이라서 이거 주보라서 찢기는 그런데 이렇게 칙 하면 찢어지죠. 州法ですね、破ってはいけませんので、ここで破れませんけど、音だけチッ破りました。 弱い紙ですよ 막 ね。 부러지기도 하고요. すぐにくしゃくしゃになりますよね。 근데 이게 만약에 바위라고 나무도 괜찮아요. 여기다가 풀로 아주 강한 접착기로 딱 붙여놔요. でも同じ州法ですけれども、この講談に貼り付けたとしましょう。 그러면요, 안 찢어져요. そしたらですね、講談に貼り付けた州法はどんなに弱くても破れないんですよね。 왜 안 찢어져요? なぜ破れないかというと、 종이가 강해서 안 찢어지는 겁니까? 紙の質が変わったんでしょうか。 아니, 딱딱한 것에 내가 털떡 붙어 있으니까 안 찢어지는 거예요. 同じ州法ですけれども、講談の木に貼り付けたから破れないんですよね。 여러분, 우리는 쓰러지기 쉽습니다. 私たちは弱い人間です。 우리는 부서지기 쉽고요. 壊れやすい人間 그런데 です。 하나님께 철썩 붙어 있으면요, 강해지는 줄로 믿습니다. でもこの岩をなる神様にしっかりとついているのであれば強くなることができます。 우리 하나님께 철썩 붙어 있읍시다. 私たちは神様にしっかりとついていましょう。 오늘 철썩 기억하시고 가십시오. 私たちはぴったりくっつきましょう。 자,
이렇게 우리가 하나님께 붙어 있을 때 강해진다는 걸 안다면 もし神様にくっついていることがすごく強くなることだということを知っていれば、 내가 약할 때도 私が弱くても 담대일 수가 있습니다. 強くなることができるんです 좀 ね。 배짱이 생기는 거죠. ちょっとですね、バックがありますから大丈夫です。 배짱이 생기는 거예요. 배짱. 心がね強くなると 왜냐하면 하나님을 뒤에 내 백이 있으니까 私のですね、バックグラウンドがもう強い方であるということを知ってますから、私の弱さは関係ないんです。 담대해지는 줄로 믿습니다. 強くなります。大胆になります。 자, 그리고 하나님을 바라보는 방법이 있어요. 神様を見上げる方法がありますけれども、 먼저 내 마음이 강하게 바라봐야 되죠, 하나님을. 私たちが神様を強くですね、神様の方に心を向けなくてはならないです。 그다음엔 우리가 기도하면서 하나님을 바라볼 수가 있어요. そして神様に祈ることによって神様と対話をすることができます。 하나님을 바라보는 사람은요, 기도하는 사람이에요. 神様を見上げる人、神様を喜ぶ人というのはですね、神様に祈る人であります。 우리가 그냥 원하고 바라는 것만이 아니라 하나님께 기도해야 됩니다. 私たちがただ神様だけではなくて神様と対話をしなくてはなりません。 하나님은 우리를 너무나도 사랑해 하십니다. 神様は私たちを愛しておられて、 우리를 하나님의 자녀와 같은 권세를 주셨습니다. 神の異なる特権を与えてくださいました。 여러분, 권세라는 게 뭐예요? 特権ってはどんな特権でしょうか。 권세는 힘입니다. それは力です。 그래서 만약에 왕의 권세를 가지고 있으면요, もし王の特権があるのであれば、 어디 가든지 왕처럼 대우를 받을 수가 있는 거예요. どこに行っても王様というですね、王様の扱いを受けるんでしょう。 가시나무라는 책을 쓰신 한방 의사가 계십니다. 漢方医学の本で書かれたですね、 가시나무, 이바라노. イバラのですね、イバラの木という本を書かれた方いらっしゃいますけれども、 사우디아라비아의 한의사로 취업차 가서 들어갔습니다. 職業を持ってですね、どこに？サウジアラビアにですね、漢方医として入られました。 거기서 침을 놔주고 그러는데 사우디아라비아는 침 문화가 아니거든요. そこにですね、漢方医として入りましてですね、針治療をして、しますということで入ったんですけれども、サウジアラビアの人たちは針を受けるという文化がないんですね。 근데 신기하게 침을 누니까 낫는 거예요. でもですね、その方が針治療をしますと治るので、 이분은 하나님을 경건하게 섬기는 사람이세요. その方はですね、神様をすごく敬虔に恐れるクリスチャンになりまし 이게 た。 지역 방송에 방송으로 나갔어요. その針治療のことがですね、そのサウジアラビアの地域放送に放映されました。 사우디아 왕이요, 이 사람에게 내가 낮에 이 사람들은 잠을 자잖아요, 더우니까. 근데 이 시간에 너무 괴로워가지고 잠이 안 오고 힘들다고 해서 침을 놔달라고 그랬습니다. それをですね、その放送を見たサウジアラビアの王様がですね、彼らは中東地方は暑くて日中寝ますので、寝たいんですけども、それが寝れないから、針治療してほしいということで申し出ました。 그래서 이 사람이 사우디아라비아 왕에게 침을 놨어요. その漢方医はですね、サウジアラビア王にも針治療したんです。 근데 치료가 된 거예요. そして治りました。 하나님이 함께 하시는 神 거죠. 様がなさったと信じます。 그래서 너무 마음에 들어가지고 사우디 왕이 이 사람에게 이야기해요. 너 내 양아들로 들어와라 그런 거예요. それであんまりにも気に入ったそのサウジアラビア王様がですね、その漢方医にですね、私に養子として来なさいというふうにおっしゃったんです。 여러분, 세계에서 제일 부자가 누군지 아십니까? 世界で今一番金持ちがどなたかご存知でしょうか。 빌 게이츠가 1번인지 1등 됐다가 2등 됐다가 그러죠. ビル・ゲイツが今1位であったり2位であったりを行ったり来たりしていますが、 그런데 실제적으로는요, 사우디아라비아 왕이 제일 부자래요. 実際はですね、サウジアラビアの王様が一番の金持ちであるというふうに言われています。 왜냐하면 나라의 모든 재산이 사우디아라비아 왕의 이름으로 등록돼 있대요. なぜならばですね、サウジアラビアのすべてのものが、国の中にあるすべてのものは国王の名前で登録されているからです。 그래서 사우디아라비아 왕자가 된다면 엄청난 거 아닙니까? ですからサウジアラビアの王子になる、養子と入るということはですね、その財産が彼のものということになり 근데 ま 한 す。 가지 문제가 생겼어요. 問題が一つありました。 사우디아라비아 왕자가 되려면요, 개종을 해야 돼요. サウジアラビアのですね、養子になるために一つ問題があったことはですね、改宗しなければいけないということでした。 이슬람교로 개종을 해야 됩니다. クリスチャンがですね、イスラム教に改宗しなければいけないということでありました。 여러분 같으면 어떻게 하겠어요? 皆さんだったらどうしますか。 아니, 개종한다 그러면 하나님 믿을 거야. 뭐 그럴 거예요? もう改宗すると言ってもね、そう言って口だけそう言ってね、礼拝するよクリスチャンだからって思いまし 이분은 た。 왕에게 얘기했어요.
彼はですね、王様に言いましたね。 나는 하나님을 믿는 사람입니다. 私は神様を信じるクリスチャンであります。 그래서 나를 하나님을 배반할 수가 です 없습니다. から神様を裏切ることなどはとてもできません。 왕의 호의는 감사하지만 거절하겠습니다. 그랬어요. 王様のですね、行為は本当に感謝でございます。養子としていただくというお言葉は本当にありがたいんですけれども、結構ですと断ったんですね。 멋있는 사람이죠. かっこいいですよね。 여러분들 10,000금을 준다 그래도 하나님과 관계가 없다 그러면 거절하실 수 있으십니까? 皆さんですね、全世界のものを皆さんにあげると言われてもですね、いやいや、それでもイエス様を拒むことできませんと、それを拒絶することできますか？ 아멘 소리가 안 나오는 것 アー 같아요. メンする人がいないですね。あ、すごくアーメンしましたよ。 정말 세상에 모든 걸 다 준다 그래도 하나님을 떠나야 된다 그러면 나는 실소라고 끊는 거. 이거 하나님 사랑하는 마음 아니겠습니까? これが神様を愛する人はですね、世界中のすべてのものをあげてもですね、私神様から離れるって言われるんだったらそれは嫌だと言えるのが本当に神様を愛することじゃないでしょうか。 뭐 세상의 전부는 둘째치고요. 눈앞에 뭐 100만 엔, 200만 엔, 1000만 엔 이렇게 돈이 이렇게 뭉텅이로 뚝 떨어지면서 너 하나님 떠난다 그러면 이거 죽게 그러면 그런 시험이 온다면 어떨까요? いや、まさかね、全世界のものをあげるということは自分の人生でありえないと言われてもですね、もし目の前に、いや、100万円あげるからね、イエス様捨てなさいとかね、50万円あげるからね、イエス様捨てなさいと言われてもですね、皆さん、大胆に断れます。神様から離れることはできないと大胆に断れますか？ 그래서 이분은 이제 왕자가 되지 못했어요. で、彼はそのサウジアラビアの養子にはなりませんでした。 그래 너무 감사해가지고 이분에게 선물을 하나 줬습니다. あ、そうですか。じゃあ、あまりにも感謝なので、プレゼントを差し上げますと王様が言いました。 그러면 내가 너에게 차를 하나 선물하고 싶은데 아주 막 빛가번쩍한 금으로 만든 차도 있어요. 여러분 아시죠? 금으로 만든 차 아니면 여러 이런 차를 이렇게 샘플을 보여주고 고르라 그랬습니다. そして王様あまりにも感謝だったのでね、じゃあ私が車をあげたいんだよ。車はね、金の車もあるし、もういろんななんとか車がありますけど、どの車がいいか選んでくださいと言いました。 그래서 이분이요, 참 겸손한 사람이세요. 저는 그렇게 비싼 차를 탈 만한 그러한 자격이 없는 사람입니다. 그런데 한 가지 원하는 것은 왕이 타던 차, 그 차 한 대를 주신다면 저는 감지덕지하겠습니다. 그랬어요. 彼はですね、謙遜な人でありましたから、このように答えたんですね。いや、王様、私はそんな高い車に乗るようなそんなものではありませんので、ただ今まで王様がお使いになっていた車だけいただければ本当に大切に光栄に思って使わせていただきますと言いました。 그래서 왕이 타던 집차 같은 한 대를 받았습니다. そして王様が使っていたですね、中古の車をいただくことになりました。 이 차를 타고요, 사우디아라비아 여기저기 여행을 다닌 겁니다. そしてその車に乗ってサウジアラビアの全国をですね、行きました。 근데 사우디아라비아 왕이 타는 차는요, 차에 표식이 있어요. サウジアラビア王が乗っていた車にはですね、王が乗っています、使っていますというその印があるんですね。 왕이 탄 차가 있으면요, 어디든지 금지 구역도 다 들어갈 수가 있어요. 王様が乗っていた車というその印さえあればですね、どんな禁止地域も必ず通れるようになっているんです。禁止地域がないんですね。 여러분, 한국 사람은 군대 갔다 온 사람은 잘 알죠. 韓国の方は軍隊に行かれてよくご存知かと思います 부대에 が、 만약에 별다른 사단장이 떴다 그러면 부대가 막 난리가 나요. その部隊のですね、星がいくつの人がここを通ったと言ったらもうそれだけです大騒ぎになるんですね。 멀리서 사단장 차가 이렇게 딱 보이면요, 멀리서부터 충성 이렇게 인사를 해야 됩니다. 遠くからですね、星がたくさんある人の車が来るとなったら遠くからですね、忠誠と言いながらですね、その車を迎え入れなきゃいけないんですね。 때로는요, 더 심한 거는요, 위에 헬기콥터가 지나가도 헬기 보면서 충성 그래야 돼요. そのですね、偉い人がヘリコプターに乗ってる、ヘリコプターから自分が見えないかもしれないんですけど、ヘリコプターが通るだけで上に向かってね、忠誠ってやらなきゃいけないんですね。 그래서 이분이 그 차를 타고 가는 데마다 뭐 군사시설 가면 충성하는 경례를 받지 않았습니까? その方はですね、そのサウジアラビア王のステッカーが貼られてる車に乗りましたから、どこに行ってもですね、王様というような扱いを受けたと思います。 그래서 이분이 고고학적인 연구를 해서요, 가시나무라는 책을 썼어요. 내용은 다 말씀드릴 수는 없지만 나중에 기회가 되면 한번 읽어보시기 바랍니다. そして彼はこのようにですね、全国を走り回りながら考古学の研究をなさいまして、それで茨の木というですね本を書かれたと。内容については省略します。 왕의 차를 타니까 王様の車に乗ったら 왕 같은 권세가 있는 겁니다. 王様の権勢を味わうことができるんですね。 주위에 있는 모든 사람들이 그걸 보고 경례를 하고요. 彼が通るところすべてですね、王様のようにですね敬礼をして、 이곳은 군사 금지 구역 이런 데가 사우디아라비아 굉장히 많아요.
サウジアラビアにはですね、軍事的にここは立ち入り禁止区域というところがたくさんあるんですけれど 그리고 も、 구약 성경에 있던 많은 이러한 성경의 고고학적인 이러한 시설도요, 이러한 물건들이 있는 곳에 군사 시설로 다 만들어 버렸습니다. 聖書のですね、聖書的な場所ですね、聖書的にここは考古学的に非常に大切な地域だというところもですね、全部人が入れないように軍事的な立ち入り禁止として人が入れないようにしてしまったんですね。 근데 왕의 권세를 가지고 있으니까 다 들어가는 거예요. でも王様の権威がありますから、どこにでも入ることができるんで 그래서 す。 거기서 사진을 찍고 많은 자료를 정리를 해놨습니다. そこで入って写真を撮ってですね、材料を集めて、そして本を書いたということであります。 자, 우리가 왕의 권세를 가지면 그렇듯 우리가 하나님의 자녀가 된 권세가 있습니다. このようにですね、私たちは神様の子供であれば、神様の子供となった特権をですね、神様と共に味わうことができます。 우리가 예수님의 이름으로 가는 곳곳마다 사단이 벌벌 떨면서 다 도망가는 줄로 믿습니다. 私たちが神の子供としていくそこのどこであってもですね、悪魔サタンが、神の子供が来たと恐れて逃げる、そのような神様の御業が起こると信じます。 우리 옆 사람에게 좀 자랑 좀 나 하나님의 자녀야 하고 자꾸 じゃ 자랑 あち 좀 ょっとね、 하겠습니다. 自慢しましょうかね、威張っちゃいましょうかね。私は神様の子供ですとお隣の人にね、威張りましょう。私神様の子供なんだ。私神様の子供なんだ。 그 다음에는요, 옆 사람에게 잘 부탁합니다 하고 인사를 하죠. 잘 부탁합니다. そして隣の人にまたね、よろしくお願いします。挨拶をしましょう。これからよろしくお願いします。 네. 우리가 이렇게 하나님의 자녀된 권세가 있기 때문에 우리가 강한 줄로 믿습니다. 神様が与えてくださる力がありますので、私が強いんじゃなく、私が強くさせていただくことができると信じます。 제일 큰 권세가 뭡니까? 제일 큰 권세. 一番強い力は何でしょうか？ 사람은 아무리 큰 권세가 있어도요, 지는 게 있어요. どんなに人が大きな力を持っていても、これだけは勝てないというのは何でと思いますか？ 죽음이라는 것에 이길 수 있는 사람이 없습니다. 死というものに対して勝った人はいないですよね。 세상에서 제일 큰 왕이라고 해도 다 죽었어요. どんなに力のある王であれ、偉い人であれ、必ず死にますよね。 그러나 이 죽음에서 이기신 분이 계세요. でもこの死、どうしても勝てないこの死から打ち勝った方が一人だけいらっしゃいます。 예수 그리스도는 죽음에서 부활하신 줄로 イエス・キリスト 믿습니다. は死から蘇られた方であります。アメン。 그러므로 이 세상에서 제일 큰 힘을 가지신 분이 예수 그리스도신 거예요. ですから、この一番問題、解決できない問題に打ち勝つことのできたイエス様が一番偉い方であります。 그러니까 제일 큰 그분에게 우리가 힘을 의지하면 우리가 제일 큰 힘을 받을 수 있는 そ 줄로 のような 믿습니다. 力が強い方を私たちが喜び頼ることであれば、私たちはその力をいただくことができるということです。 자, 이렇게 우리가 하나님으로부터 힘을 받을 때에 그 다음에 이 힘을 가지고 하나님을 사랑하는 것이 우리의 책임입니다. じゃあ神様からいただいたこの力を持って、私が自分勝手に生きることではなくて、神様を心を尽くして愛することをここに使わなくてはなりません。 힘을 가진다라는 것은요, 의무가 있다고 생각해요. 神様から力をいただいた以上、いただいたものとしては義務があります。 힘이 센 사람은요, 약한 사람을 보호해 줘야 돼요. 力が強い人は義務があります。どのような義務かというと、弱い人を守ってあげるという義務です。 돈이 많은 사람은요, 가난한 사람을 좀 도와줘야 돼요. お金がある方はお金が少し足りない方を助ける義務があります。 이것은 의무입니다. これはやってもいいしやらなくてもいいではなく義務です。 꼭 해야 될 것이에요. 必ずしなくてはならないです。 그래서 우리가 하나님께 힘을 받았다면요, もし私たちが神様からいただいたもし力があるとすれば、 하나님께 받은 힘을 또 하나님께 돌려야 될 줄로 믿습니다. それを神様に喜ばれる方法を通して神様にお返ししなくてはなりません。 성경에는 이렇게 하나님의 일을 할 때에 군사처럼 충성해라 하고 말씀하고 있습니다. そして聖書はこのように神様からいただいた力を発揮するときには、一度やって終わりじゃなく、忠実でありなさいとおっしゃいました。 요한계시록 2장 10절에 보니까 죽도록 충성해라. 생명의 면류관을 너에게 주겠다고 말씀하고 ヨ 있습니다. ハネの黙示録の2章の10節を見ると、死に至るまで忠実でありなさい。そうすればあなたに命の冠を与えますとおっしゃいました。 군사는 명령에 복종합니다. 兵士というのはですね、命令が一度おりましたら、それに従うんです。 돌격하고 말하면요, 앞에 총알이 날라와도 목숨을 걸고 달려가야 돼요. もし突撃と言われたらですね、相手の弾が飛んできても突撃しなくてはならないんです。 죽도록 충성하는 것이 이것입니다. それが死に至るまで忠実であるということです。 우리가 하나님을 사랑하는데 私たちが神様を愛しますと言いながら、 이처럼 죽도록 충성할 수 있겠습니까? 死に至るまで忠実であることはできるんでしょうか。 마음을 다시 한번 생각해 보면서 皆さん、私たち一人一人を考えてみましょう。 여러분 결심하시기 바랍니다. そしてこの時間決心しましょう。 하나님을 위해서 내가 죽도록 충성하겠습니다. 私は神様を愛することにおいては絶対死に至るまで忠実でありますようにと。
또 모집한 자를 기쁘게 하는 것이 우리의 임무입니다. またですね、兵士にはまたもう一つの義務がありますけれども、その兵士として呼んでくれた、募集してくれた人のことを喜ばせなければいけません。 군사도 여러 가지 전문적으로 이렇게 요즘은 분류합니다. 今兵士もですね、いろいろな分野に、ですね、部隊、専門分野がいろいろあるそうですけれども、 키가 크고 잘 움직이는 수색대 보내가지고 특공대 이렇게 보내고요. 背が高くて、力がある人はですね、特攻隊に入れられますし、 어떤 사람은요 다른 거 못하는 총만 잘 쏘는 사람이 있어요. 他の強い力仕事はできなくてもですね、銃を撃ちますと100発100中という人はそのような射撃の 이 ところに入れられ 사람은 ます。 스나이퍼 훈련을 하겠죠. 彼はスナイパーとして射撃の名手になるでしょう。 어떤 사람은 또 정보에 또 능한 사람이 있어요. ある人はですね、情報処理がよくできる人がいます。 정보 훈련을 하겠죠. そのような人は情報センターで勤めるでしょう。 거기에 모집한 사람의 어떠한 특정한 것을 목적한 것이 있습니다. それはですね、そこに呼んだ人たち、その募集した人のですね、その人たちの特徴を生かしてここでやってほしいと期待することがあるからです。 목적이 있는데 거기서 합당하지 않으면 거기에 해를 끼치게 됩니다. 兵士として呼ばれたんですけど、君これをやってくれと言われて、それをやらなければむしろ邪魔になります。 나라를 지켜야 되는데 나라를 지키지 못하고 망하게 합니다. 国を守らなければいけない人がそれをやらなければ国にとってむしろダメになります。 부른 사람의 명령에 합당한 것을 우리가 해야 되겠습니다. 神様にでもあっても、誰に呼ばれた人にですね、その呼ばれた人の目的に従ってやらなくてはいけません。 또 우리가 힘을 다해서 하나님을 사랑해야 되는데 力を尽くして神様を愛さなくてはいけないんですけれども、 경기자의 모습으로 또 하나님을 사랑해야 됩니다. それはですね、競技をする人のような姿勢でしなくてはなりません。 선한 싸움을 싸우기 위해서 최선을 다해서 달려갑니다. それは善のための戦いですから、その善のための戦いのためにベストを尽くすべきです。 경기자는 표대 목표가 있습니다. 競技をする走る人っていうのは必ずゴールがあります。 열심히 달렸습니다. ゴールまで一生懸命走ります。 옛날에 한국 축구에 이런 적이 있었어요. 昔韓国のですね、サッカーでこんな試合があったんですけれども、 전반전에 3대 0으로 이겼습니다. 前半はですね、3対0で勝ちましたが、 얼마나 좋습니까? もう3対0余裕かなと思ったんですね。 후반전이 되었어요. で、後半戦になりまして、 4골 먹혀가지고 4대 3으로 졌습니다. 4点入れられまして、4対3で負けちゃったんです。 3골 넣은 거 굉장히 잘한 거예요. サッカーで3点というのは大きな点数ですよね。 그런데 4대 3으로 지면 결국 아무것도 아닌 거예요. どんなに3点だから大丈夫だと言っても4対3で負けたら負けは負けです。 세계 신기록으로 마라톤을 달리고 있어요. 今一生懸命マラソン走っている人がいます。 근데 바로 골 앞에서 쓰러져 죽었어요. 42.194キロでですね、倒れて死んでしまったら、 아무 소용이 없다는 겁니다. それまでの42.194キロは何でもなくなってしまう。 골까지 가야 될 줄로 믿습니다. 42.195キロまで行かなくてはいけません。 골까지 가서 1등을 하면 상을 받습니다. そこまで行ってこそ賞を受けるんです。 이것이 하나님을 전심을 다해서 사랑하는 모습입니다. これが神様を心を尽くして愛するという姿勢です。 우리가 무엇에 전심 전력을 다해야 되겠습니까? 私たちは何に対して全力を尽くすんですか？ 여러분 기도와 말씀에 전심 전력을 다하시기 바랍니다. 皆さん、御言葉と祈りに心を尽くしてください。 데살로니가 전서에 쉬지 말고 기도하라고 말씀하고 있습니다. 休むことなく祈りなさいとおっしゃいました。 사무엘 선지자는 내가 기도하는 걸 쉬는 죄를 범치 않겠다고 얘기했습니다. そしてサムエル預言者はですね、私が祈りをやめてしまう、祈りを休むというような罪を犯さないようにと祈りました。 기도하지 않는다는 건 무엇입니까? 祈らないということは何だかという 바로 と、 죄라고 얘기하고 있는 祈 것입니다. らないことは罪だということを言っています。 그리고 시편 1편에는 주야로 묵상하는 자가 복이 있다고 얘기하고 そして 있습니다. 詩篇の一編にはまた昼夜ですね、口ずさむ神様の御言葉を口ずさむ者は幸いであるとおっしゃいました。 이렇게 얘기하면요, 사실 목사님 일도 해야 되고요, 이것저것 해야 되는데 그거 언제 해요? 이렇게 생각하게 돼요. いや先生、私たちね、夜明けまでね仕事しなきゃいけない。いつ聖書読んでいつ祈るんですか？無理ですよという方いらっしゃいます。 그런데 우리가 신앙생활을요, 억지로 하려고 그러면 이것처럼 힘든 거 없습니다. この信仰生活というのをですね、誰かに無理やり強いられてね、やりなさいというからしょうがなくてやる、これほど辛いものはないんです。 좋아서 해야 돼요. 皆さん本当に楽しいことなんですよ。 그래서 뭐라고 얘기하고 있습니까? 楽しいことをどのように表現しているかと言いますと、 온 힘을 다해서 사랑하라고요. 사랑하라고. 心を尽くして全力を尽くして神様を愛してごらんなさいとおっしゃったんです。 사랑하는 것은요, 힘든 게 아니에요. 愛するということは皆さんですね、苦労してやることじゃないですよね。 좋아서 저절로 하게 되는 게 사랑하는 거예요. 好きなことに理由はないですよね。 여러분 애들 보면 잘하지 않아요? 皆さん子供を見たらわかりますよね。
공부해라 그러면 공부는 진짜 안 해요. 勉強しなさいと言えば言うほどやらないんですよね。 그런데 얘기는 안 해도 잘하는 게 여러 가지 있어요. でもですね、やりなさいと一言も言ってないのによくやることいくつかあります 젊은 よ 애들은 。 자꾸 음악을 저렇게 좋아하는 것 같고요. まあ青年たちはですね、中高生もそうです。音楽大好きですね。 또 친구들을 이렇게 만나면 친구랑 한참 있어요. まあ子供たちはですね、友達といるのも親といる時間よりも大好きですね。 친구가 그렇게 좋은가 봐요. 友達がもう最高だと思っているそうですね。 자기가 좋으면요 하지 말라 그래도 해요. ですから人がですね、やるなと言っても好きなことはやるんです。 그렇다면 우리가 신앙생활을 좋아서 해야 되겠습니다. 私たちは神様を愛するがに神様のこと大好きだから喜んでできるんです。 여러분 하나님 사랑하십니까? 皆さん神様を大好きでいらっしゃいますか？ 하나님도 우리를 너무나도 사랑하셔서 神様が私たちを先に愛してくださいました。 예수님을 우리에게 보내주셨어요. その証として証拠として私たちにイエス様を送ってくださったんです。 우리를 위하여 십자가에 못 박게 하시고요. 私たちの罪のために先に死んでくださったんです。 우리를 살려주셨어요. そして私たちの代わりに死んでくださって私たちを代わりに生かしてくださいました。 너무나도 힘든 일인데 말입니다. それは本当にイエス様にとっても辛いことであった 근데 のだから 너무나도 です。 사랑하니까 でもあまりにも私たちを愛するがために 아들 독생자를 죽이기까지 イエス様を十字架につけて殺すまで私たちを愛してくださったんで 우리를 す。 사랑해 주셨다는 거예요. アメン。 그러므로 우리도 그 하나님을 뜨겁게 사랑해야 될 줄로 そ 믿습니다. の愛を知ったら私たちは神様を愛するようになっています。 그 하나님을 사랑하는 사람은 その神様を愛する人は 하나님을 사랑하는 것뿐만이 아니라 神様を愛するで終わるんじゃないですね。 그 사랑을 이웃에게도 전하는 사람이 되어야 될 줄로 神 믿습니다. 様の愛を私も味わってその愛を隣の人にも伝える人になります。 그것이 하나님을 사랑하는 방법인 줄로 それが 믿습니다. 神様を愛し神様を喜ばせる方法であります。 이러한 뜨거운 사랑이 여러분들 가운데 있어서 皆さんの中にもこのように神様に対する愛があります。 이 세상을 비추는 하나님의 빛이 강하게 일본을 비추길 간절히 소원합니다. 私たちを通してこの暗闇が光となる、光を照らされる、神様の光を反射する私たちになると信じます。お 기도합니다. 祈りします。